기관지에 좋은 음식 5가지. 첫 번째, 생강. 항염작용과 면역체계 강화 효과가 있어 기관지 건강에 매우 유익합니다. 두 번째, 마늘. 마늘 속 알리신 성분이 강력한 항바이러스 및 항균 효과를 가지고 있어 기관지염 및 호흡기 질환 예방에 도움을 줍니다. 세 번째, 배. 배 속 루테올린 성분이 기침, 감기 등 기관지 질환을 억제하는 효능이 있습니다. 네 번째, 도라지. 호흡기의 점액 분비량을 늘리고 가래를 줄여 세균에 대항하는 힘을 키워줍니다. 다섯 번째, 꿀. 꿀은 자연스러운 기침 완화제로 기관지 건강에 좋은 항바이러스 및 항균 효과